snow is falling and the cold wind is blowing hard. I'm locked inside tonight, but my heart. 새해도 가정의 사랑과 행복이 가득하시기를 기원합니다. In all your crazy ways, I miss you more right now. It must be these holidays. You know you're my everything, the only present I want. And oh, what I'd give to be with you under the mistletoe. 누구를 만나 좋아하게 되고 친구로 삼게 되어도 진정 아름다운 우정으로 남고 싶다면 그에게 반대급부를 바라지 말아야 합니다. 그냥 그가 나의 친구가 되었으므로 그 사실만으로 기뻐하고, 어쩌다 그가 나를 모질게 떠나간대도 그가 내 곁에 머무는 동안 내게 준 우정으로, 내게 준 기쁨으로, 내게 준 든든한 마음으로 그냥 기뻐하면 됩니다. 진정한 우정은 세월이 지날수록 더 아름다워집니다. 시간이 흐를수록 더 가까이 느껴져야 합니다. 보이는 것만으로 평가되는 이 세상에서 마음을 어긋맡기며 서로에게 마음의 의지가 되는 참 좋은 친구, 아픈 날에, 어려운 날에, 가난한 날에, 외로운 날에, 정말 좋지 않은 날들일수록, 정말 몹쓸 환경에 처할수록 우정이 더 돈독해지는 너와 나의 만남이 많아졌으면 참 좋겠습니다. 최복현 세상살이 중에 읽어드렸습니다. 다사다난했던 2022년, 또 세월이 흘러 아쉬움을 남깁니다. 기억하고 싶지 않은 일들, 마음이 상처와 지치고 힘들게 했던 것들, 이제 모두 고이 보내고 2023년을 맞이하렵니다. 2023년에는 모두 건강하고 소망하시는 모든 일들이 꼭 이루어지길 기원합니다. 그저 무탈하고 즐겁고 행복한 한 해이었으면 좋겠습니다. 누군가를 사랑해 버리는 일, 어딘가로 갑자기 떠나 버리는 일, 오래 지니고 있던 물건을 버리는 일, 나이 들수록 하기 어려운 것들입니다. 그중 가장 어려운 일은 친구를 사귀는 일입니다. 살아갈수록 사랑이라는 말보다는 우정이라는 단어가 더 믿었습니다. 우정은 뜨겁다기보다는 더운 것, 그래서 금방 식어버리는 게 아니라 은근히 뭉근히 오래 가는 것. 인생에서 가장 어렵고 중요한 건 아무래도 그런 사람을 얻는 일 같습니다. 서로 마음이 통하는 친한 친구를 지음이라고 하죠. 검은 모서리에 담긴 뜻을 이해해준 친구를 잃고 난 뒤 이제 그 소리를 아는 이가 없다며 현을 끊어버린 춘추 전국시대의 어떤 우정, 거기서 나온 말인데요. 지음이란 말엔 새나 짐승이 소리를 가려 듣는다는 뜻도 있다고 합니다. 수많은 지인들 중에서 나만의 소리를 가려 들어주는 사람, 목소리만으로 눈물의 기미를 눈치챌 수 있는 사람, 지인은 많아도 지음은 드문 것 같습니다.
when I came back home. That look was in your eye, no sinner could atone. 치열한 생존을 위해 변화가 필요한 세상. 아무것도 변하지 않을지라도 내가 변하면 모든 것이 변한다. 2023년에는 나부터 변해야겠습니다. 생각하는 것이 인생이 소금이라면 희망과 꿈은 인생이 사탕이다. 꿈이 없다면 인생은 쓰다. 어느 분께서 말씀하신 거죠? 다시 한번 꿈을 꾸며 2023년을 맞이해 봅니다. 지난 한 해 동안 후일을 베풀어 주신 모든 분들께 감사드립니다. 본의 아니게 실망과 잘못을 끼친 모든 분들께는 사죄와 용서를 구합니다. 지난 한 해 좋은 추억을 함께한 모든 분들께 다시 한번 깊은 감사를 드리며 2023년에도 늘 여러분 곁에 든든한 지음으로 남도록 노력하겠습니다. 고맙습니다. 늘 건강하세요.